นี่ก็คือศาลพญานาควัดถ้ำเจ้าหัวเด้ อันนี้ตำนานเนี่ยพ่อเรียบได้เล่าให้ฟัง ตอนเพิ่นยังมีชีวิตอยู่ได้ เจ้าอาวาสวัดถ้ำเจ้าหัว หรือว่าสำนักสงฆ์วัดถ้ำเจ้าหัวก็แม่น ฮูพญานาคหม่องนี้ นี่แต่เราเว้าขานตอนเรายังมีชีวิตยังบ่ได้สิตายเนาะ เนี่ยพ่อเรียบในวัดนี่แหละ ถ้ำเจ้าหัวนี่ล่ะ เพิ่นเว้าให้ฟังว่าฮูพญานาคน่ะ พญานาคขึ้นมาหาเพิ่นได้ โตสีขาว พุ้นจักใหญ่บ่ใหญ่ ขึ้นไปนั่งหลังนี่เต็มหลังพอดีเลย เพิ่นว่าเพิ่นนั่ง เพิ่นเล่าให้ฟังได้ จักสิแม่นบ่แม่นดอก ตอนเรายังบ่ได้ตายพุ้นละนี่ ฮูนี่เวลาเพิ่นขึ้นมาเพิ่นสิขยายออกได้ ขยายฮูบักใหญ่ขึ้นมา เพิ่นเว้า เดี๋ยวพ่อเรียบได้เว้าให้ฟังหั่น ฮูนี่สิขยายออกได้ ฮูพญานาคที่ฮูหินนี่ เดี๋ยวพ่อเรียบเล่าให้ฟังว่าเพิ่นขยายแล้วเพิ่นจะขึ้นมา ขึ้นไปหาเพิ่นแต่กุฏิไปได้เพิ่นเว้า แล้วก็เวลาลงก็ลงไปนี่ เพิ่นว่าเพิ่นพาลงไปเที่ยวเมืองบาดาลไปได้ เดี๋ยวพ่อเรียบเว้าให้ฟัง จักแม่นบ่แม่นดอก ฟังหูไว้หู แต่เพิ่นเอาฮูนี่หั่น มันขยายได้ เพิ่นเอาฮูพญานาคนี่ ตอนเพิ่นยังบ่ได้ตาย เพิ่นเว้าให้ฟัง เพิ่นว่าไปผู้ใดไปโผล่ฮอดฝั่งลาวบ่ได้ เพิ่นว่าลงไปแล้วอะ ความไกลของมัน พ่อเรียบเว้าให้ฟัง อันนี้ฮูพญานาคอันนี้ นี่แหละฮูพญานาควัดถ้ำเจ้าหัวแหละ ตำนานเนี่ยพ่อเรียบ เนี่ยพ่อเรียบวัดถ้ำเจ้าหัวเพิ่นเล่ามา วัดฮูอันนี้ ฮูพญานาควัดถ้ำเจ้าหัวอันนี้ ยามมันขึ้นมาเพิ่นก็สิขยาย ว่าเพิ่นลงก็ไปแล้วก็ ฮูหินฮูพญานาคก็สิน้อยคือเก่า เพิ่นว่า ทางใต้ก็สิมีฮูหนึ่งได้ ฮูหม่องหนึ่งได้ ใต้ก็สิมีได้ ฮูพญานาควัดถ้ำเจ้าหัว หรือว่าสำนักสงฆ์วัดถ้ำเจ้าหัวแหละนี่ ฝนแฮงได้ มื้อนี้ทางวัดถ้ำเจ้าหัวฝนแฮงได้ ผู้ข้าก็ค่อยๆเลาะๆเบิ่งอยู่ได้ เห็นเห็ดเผาะเนาะ เขาเจ้าเห็ดเผาะออก ทำไมเห็ดเผาะ เขาสิหาเห็ดเผาะมื้อนี้ ได้ยินเขาเล่าว่าเห็ดเผาะออกได้ ฝนตกแฮง ทางวัดถ้ำเจ้าหัวฝนตกแฮงได้เบิ่งแล้ว นี่ก็ฮูหนึ่งได้ อันนี้ หม่องนี้ ใต้ลงมานี่ก็ฮูหนึ่ง เป็นกว้างได้ทางใน มันสิเป็นกว้างได้ ในลงไปมันสิกว้าง แต่ทางเทิงนี่มันสิโฮมอยู่ แต่ว่าทางใต้ลงไปมันสิกว้างได้ ถ้ำฮูหม่องนี้ เบิ่งการนั้นพื้นดินแล้วนี่คาดว่าถ้ำเจ้าหัวแถวๆนี่ฝนสิแฮงเมื่อคืนนี่ แถวๆนี้ ผู้ข้าก็เลาะๆเบิ่งอยู่ได้ก็เห็นเห็ดเผาะ สิได้หาเห็ดเผาะมื้อนี้ หายังว่าปรากฏว่าเห็นเห็ดเผาะได้ ในบริเวณนั้น วัดถ้ำเจ้าหัวหรือว่าฮูพญานาคอันนี้ มันเห็นสิได้หาเห็ดเผาะมื้อนี้ นี่เขาเจ้าเว้า เขาเจ้าได้เห็ดเผาะได้ เห็ดเผาะออก ผู้ข้าก็มาถ่ายนางน้อยก็เลาะๆเบิ่งอยู่ได้ หาเห็นเห็ดเผาะบริเวณแถวๆอันฮูพญานาควัดถ้ำเจ้าหัวนี่ หม่องนี้เพิ่น ใบไม้ก็สิบ่ปิดได้ ใบไม้หล่นแล้วก็สิบ่ปิดฮูเพิ่นนี่ สิเป็นแบบนี้ตลอดได้ บ่มีการปิดได้ ฮูพญานาควัดถ้ำเจ้าหัวนี่ ใบไม้สิหล่นมาเท่าใดก็ตาม นี่ เนี่ยครูเพิ่นเว้า เจ้าอาวาสเพิ่นเว้า สิบ่มีการปิดใบไม้ บ่ปิดฮูอันนี้ อันนี้ลูกแก้วก็ลูกแก้วเพิ่นได้ อาจารย์ลีเพิ่นมาปะไว้เด้นี่ อาจารย์ลี พระขาวลีเพิ่นปะไว้ลูกแก้วนี่ บริเวณศาลอันนี้ นี่ล่ะ ศาลพญานาควัดถ้ำเจ้าหัว ล่ะ อันนี้ไผบ่จักบ่ข้าเอามาให้เบิ่ง